ప్రేమ ఒక మత్తు. ప్రేమ కోసం కొంతమంది జీవితాన్ని కోల్పోతుంటారు. కొంతమంది వాళ్ళ ఆనందం కోసం, వాళ్ళ సంతోషం కోసం ప్రేమిస్తుంటారు. ప్రేమ మత్తు నుండి బయటపడాలంటే చాలా చాలా కష్టంగా ఉంటుంది కదా. ప్రేమ ఆనందం చూపించి ఆ ప్రేమని ముక్కలు ముక్కలుగా చేస్తుంటారు. ఆ ప్రేమ పేరుతో గుండెల్లో కూడా గుణపంలా దించుతారు. కానీ నా ప్రేమే, నా స్వచ్ఛమైన ప్రేమే, నే ప్రేమించిన ప్రేమే నా కనువంచుల నుండి జారినప్పుడు నా హృదయం తల్లడిల్లిపోయింది. నా ప్రేమకు పెట్టిన పేరు స్వీటీ. తన గమ్యం కోసం, తన రాక కోసం నేను ఎప్పుడు వేచిస్తూనే ఉంటా. ఏం కావాలి నీకు? ముందుకు వెళ్ళాలి. ముందుకు వెళ్ళాలా? ముందుకు వెళ్ళాలి. ఏ అరకు వెళ్తున్నావా? అవునండి, అరకు వెళ్తున్నాను. ఇదే ఊరన్నా? మా దగ్గర పాడేరు. ఏందన్నా అలా అన్నా? ఏం లేదు, మామూలే తమ్ముడు. చెప్పచ్చు కదా అన్నా. కొన్ని పరిచయాలు దూరంగా ఉంటే, కొన్ని పరిచయాలు దగ్గరగా కూడా ఉంటాయి. కొన్ని పరిచయాలు ఆనందంగా కూడా ఉంటాయి, కొన్ని పరిచయాలు జీవితాన్ని కూడా మార్చేస్తాయి. కానీ నా పరిచయం ఏంటో తలకిందులైపోయి. నాకేం అర్థం కాలేదన్నా. నేను చెప్తా. పరిచయం లేవు, కానీ కాల అంతర్భాగంలో విరిసిల్లిన పుష్పాల వలె, చీకటి చీల్చిన చంద్రబింబం వలె కళ్ళు కలిసి ముచ్చటించుకుంటూ ప్రయాణం సాగిస్తున్నాయి. ఆ తరుణంలో నా మదిలోని అంతరంగాన్ని ఎలా తెలుపను? ప్రయాణిస్తున్న క్షణంలో ఆమె నా ఎదుట నిలిచిన క్షణంలో నేను నా ప్రయాణాన్ని ఆపేదిలా? నా ఆవేదనను ఎవరితో ఉపయోగించాలి? రెక్కలేని పక్షి వలె ధరణిపై తన ఆవేదనను ఎవరితో చిత్రీకరించాలి? ఏమో, తన శైలి యొక్క ఆలోచన విధానాలు ఎలా ఉసిలాడుతున్నాయో. ఆమె యొక్క కళ్ళకు చూసిన, ఆమె యొక్క కళ్ళలోని మయూర్యాన్ని నటశైలిలా చూస్తుండిపోతున్నా. మా యొక్క మౌనం ఎంతవరకు ఇలా? ఈ యొక్క మౌనాన్వేషణను తొలగించి నా మదిలోని మాటలను తనతో ముచ్చటించుకుంటే నా మనసు నిబ్బరమగును. కాలక్రమేణా ఇలా ప్రయాణాలు సాగిస్తుంటే మనలోని జీవితాలు ఇలానే ఉండిపోతాయేమో. నా మనసులోని మాటలను ఎప్పుడైతే వ్యక్తపరుస్తానో అప్పుడే నా మనసు శాశ్వతంగా ఉంటాయి. లేకపోతే తెడ్డు లేని పడవలా, గాలి లేని ప్రాణంలా ఉక్కిరి బిక్కిరి అవుతూ నా యొక్క సారథ్యాన్ని ఎలా రక్షించుకోవాలో అంటూ ప్రాధాయపడతాయి. ఏమో, ఆమె లేని లోటు నాకు తగలేదు. నేను చూసేది నిన్నే కదా, ఎందుకు మరి నా మనసు నీకోసం ప్రాధాయపడుతుంది? ప్రేమలో పడ్డానే. ఇలా జరిగింది. ఏం చేయాలో తెలియక చాలా కష్టంగా ఉంది నాకు. తర్వాత అలా దూరం వెళ్ళిపోయింది. నా ప్రేమకు పెట్టిన పేరు స్వీటీ. తన ఎదురు ఉన్న చూపులకు, నవ్విన నవ్వులకు బానిసయ్యి తను నా చింతకి చేరి దూరం వెళ్ళిపోయింది. చాలా చాలా బాధగా, కష్టంగా. ఏం బాధపడకన్నా, నీ నిజమైన ప్రేమ ఎప్పటికీ నీ నుండి వెళ్ళిపోదు. థ్యాంక్ యూ తమ్ముడు.